Hello viewers, আপনারা কেমন আছইন? আশা করি ভালা আছইন। আমিও ভালা আছি। আমি বর্তমানে বাংলাদেশ সফরে আছি বর্তমানে। অ্যাকচুয়ালি তো বাংলাদেশ আইয়া বহুত সুন্দর সুন্দর জিনিস দেখিয়ার, দৃশ্য দেখিয়ার, এইসব যে পরিবেশ দেখরা, পরিবেশটা কিন্তু অ্যাকচুয়ালি অনেক সুন্দর। হ্যাঁ, তো আমরা ইন্ডিয়াত আছে ইলাখান, অনেক সুন্দর সুন্দর জাগা আছে, থাকলেও মনে করইন এখন আইয়া দেখিয়ার, নিজে একলা করি দেখিয়ার কিলা কিলা লাগের, এর লাগি ভাবলাম যে আপনারার লগে শেয়ার করি। তো শেয়ার করতে গিয়া হঠাৎ করি মনো অইলো আমার বাংলাদেশি বন্ধু অকল আছইন আমার লগে, তো এরারে লইয়া ঘুরতে বাইরিছি। আজকে আমরা অনেক জাগায় গেছি, মেলাত গেছি, ঘুরছি, দেখছি, অনেক ছবি উঠাইছি আমরা, বহুত এনজয় করছি। তো আপনারার লগে শেয়ার করার উদ্দেশ্যে ইয়ে অকল আজকে মানে লাইভো আইলাম আর কি। তো একটা কথা খালি বারবার মনো পড়ের, বুঝছইন নি? বাংলাদেশ আইছি যেহেতু, এর লাগিও বাংলাদেশর কথা মনো পড়ের। অ্যাকচুয়ালি পরিবেশটা দেখিয়া আমার মনো অর কিতা জানইন নি, পরিবেশটা সুন্দর না? অ্যাকচুয়ালি এই কথাটা খালি বারবার মনো পড়ে, বুঝছইন নি? এরপরে আরো তো কথা অইছে বাংলাদেশ করি কথা, বাংলাদেশ অইলো চা খুব জনপ্রিয়, বুঝছইন নি? তো চার কথা মনো অয়, হঠাৎ করি মনো অয় যে চা খাবেন, ঢেলে দেই, এই কথাটা বারবার মনো পড়ে। তো যাই হোক, এখন লাইভো আওয়ার মেইন উদ্দেশ্যটা অইলো গিয়া, মানে বাংলাদেশ আইছি ঘুরাত, আইয়া ঘুরিয়া কালকে আইছি আমি, মানে আমি শুক্রবারে আইছি বাংলাদেশ। তো আজকে অইলো গি শনিবার। তো কালকে থাকি বহুত এনজয় করিয়ার, ঘুরিয়ার। আমার বাংলাদেশি ফ্রেন্ড আছইন, আমার লগে দুইজন ফ্রেন্ড আছইন বর্তমানে। আমরা বাইক নিয়া ঘুরাইতে বারাইছি আজকে। তো ঘুরিয়ার মেলাত গেছলাম, মেলা দেখছি বা অন্য মজার মজার দৃশ্য দেখছি। আগামী কালকে আমরা এক ভাইর বিয়া, তো যদি সম্ভব অয় তাইলে বিয়ারও কিছু অংশ আপনারারে দেখানির চেষ্টা করমু, দেখাইমু বাংলাদেশি বিয়া কিরকম অয়, কিলা কিতা সম্পূর্ণ। তো আজকে যে এই যে পরিবেশটা দেখিয়া আমার মানে খুব মনে মনে আইলো যে কই আমি নিজে একলা একলা দেখিয়ার, এটা কিন্তু স্বার্থপরি অই যার, এর লাগিও আপনারার লগে শেয়ার করা। তো দেখবা আপনারা আর কমেন্টে জানাইবা মানে কেমন লাগে এই প্লেসগুলা, এই পরিবেশগুলা। একটা মিনিট, আমি আপনারারে কিছু দৃশ্য দেখাইয়ার এবং আমার যে বাংলাদেশি বন্ধু অকল আছইন, বন্ধু অকলরেও দেখাইমু, আপনারা দেখতে পারবা। তেনে দুইজন বন্ধু আমার লগে আছইন অলরেডি, দুইজন বন্ধু আছইন। একজনর নাম অইলো গিয়া রাসেল, অউ যে ভাই, ভাইর নাম অইলো গি রাসেল, আর অউ আরেকজন ভাই দেখরা, তান নাম অইলো গি আব্দুল্লাহ। তো আমরা তিনজন মিলিয়া আজকে ঘুরাইতে বারাইছি, মানে অনেক সুন্দর সুন্দর প্লেস ঘুরছি, দেখছি। ওই দেখইন যে পরিবেশটা কত সুন্দর। অ্যাকচুয়ালি কিন্তু খালি চায়ের কথা মনো অর। আপনারা যদি খাইন অবশ্যই জানাইবা কমেন্টর মাঝে, চা খাবেন? খাইলে কিন্তু আমরা ঢেলে দেবো, বুঝছেন? আর বাংলাদেশ করি কথা, বাংলাদেশ আইছি বুঝরা তো, বাংলাদেশর দেখইন কি মনোরম দৃশ্য, কি মজা লাগের। এর লাগিও মানে আপনারার সামনে লাইভে আওয়া বা আপনারার লগে শেয়ার করা। আমি তো একলাও তো দেখিয়ার, ঘুরিয়ার, ফাকাইয়ার, কিন্তু মনো অইলো যে না, ভিউয়ার্স যারা আছইন আপনারারে দেখাই, আপনারার উদ্দেশ্যে একটা ব্লগ বানাই, তো এর লাগি বানাইলাম। আরো ব্লগ পাইবা যদি সম্ভব অয়, তাইলে অবশ্যই দিমু। বা মনে করইন আমি গ্রিন বাংলাতও যাওয়ার একটা প্ল্যান আছে, গ্রিন বাংলাত যদি যাই তাইলে অবশ্যই আপনারা ব্লগ পাইবা, বা সম্ভব অইলে নাটকও দেখতা পারইন। তো আপনারা সবে দোয়া আশীর্বাদ রাখবা, সবার কাছে ওটাই অনুরোধ। আর আমরার চ্যানেলগুলা অবশ্যই আপনারা সাবস্ক্রাইব করবা, আমরার green Tripura comedy YouTube channel subscribe করবা, এবং এই চ্যানেলর লগে লিঙ্কিং আছে আমরার green Tripura comedy public response YouTube channel. এই চ্যানেলগুলা আপনারা সাবস্ক্রাইব করবা। আর আমি নিজে বাংলাদেশ আওয়ার সময়, মানে আমার টিম মেম্বার অনেক আওয়ার চেষ্টা করছইন বা আইতা খুব ইচ্ছা আছলো, কিন্তু আইতা পারছইন না, তান তানোর মানে পাসপোর্ট নাই, একটু অসুবিধার কারণে তাইন আইতা পারছইন না। আমি নিজে একলা আইছি, তো একলা আইছি দেখিয়া মানে এখন তো স্বার্থপরর লাখান খালি একলা একলা দেখলে ঘুরলে তো আর অইতো নায়, এর লাগিও মানে ব্লগ বানানি। তো আরো চেষ্টা করমু, বাংলাদেশ যতদিন আছি এর মধ্যে ব্লগ দেওয়ার চেষ্টা করমু অবশ্যই। আর ব্লগে পাইবা আরো নতুন নতুন বন্ধু অকল আছইন, তো দুই বন্ধু আছইন, তান তানরেও পাইবা আশা করি, বা নেক্সট ব্লগে আরো অন্য অন্য বন্ধু যারা আছইন এরারেও পাইবা আপনারা সবে। তো ভিডিওগুলা অবশ্যই বেশি বেশি করি দেখবা, শেয়ার দিবা, যদি ভালা লাগে অবশ্যই শেয়ার দিবা, আমরার চ্যানেলগুলা সাবস্ক্রাইব করবা। সবাইরে অসংখ্য ধন্যবাদ।